한국인에게 가장 사랑받는 열매채소 비타민 어와 씨가 풍부한 오늘의 채소. 바로바로 고추. 면역력 강화에 효과적이며 매운맛을 내는 캡사이신이 들어있어 항암작용과 체중을 감소시키는데 도움이 되기도 하는 매운맛은 한국인이 가장 좋아하는 맛이지. 매운맛의 정도와 열매의 표면에 따라 종류가 다양한데 특히나 병충해에 강한 품종을 선택하는 것이 관리하기 편안하지. 고추는 수확해서 잘라놓고 냉동 보관하면 오래 두고 먹을 수 있어. 지주대를 세워 식물체가 넘어가지 않도록 해줘야 하는 고추는 진딧물 응애, 총체벌레, 역병, 탄저병에 약해. 기르기 난이도는 어렵지 않으니 모종 심고 관리해서 수확해보자고.